మీరు ఎప్పుడైనా కొండల మధ్యలో ఉన్న వాటర్ ఫాల్స్ని దాటి ట్రెక్కింగ్ చేశారా? అయితే ఈ వీడియో మీకోసమే. ఫస్ట్ ఈ వీడియోని సేవ్ చేసుకుని మీ ఫ్రెండ్స్ ఎవరైతే ఉన్నారో వాళ్ళకి షేర్ చేయండి. మహారాష్ట్రలో ఉన్న విసాపూర్ ఫోర్ట్ని ఎక్స్ప్లోర్ చేయడానికి నేను ఈ వాటర్ ఫాల్స్తో నిండి ఉన్న మౌంటైన్ ట్రెక్కింగ్ చేయాల్సి వచ్చింది. ఇది ఒక బ్యూటిఫుల్ ఎక్స్పీరియన్స్. ఇందులో మీరు దారిలో వాటర్ ఫ్లోస్ని అండ్ సమ్ కష్టమైన వాటర్ ఫాల్స్ని దాటాల్సి వస్తుంది. ఆ వాటర్ ఫ్లోస్ సమ్టైమ్స్ పెరుగుతూ కూడా ఉంటాయి బేస్డ్ ఆన్ ద క్లైమేట్ బట్టి. సో ముందే జాగ్రత్తగా ఉండాలి. అండ్ మధ్యలో మనం ఒక టెంపుల్ని కూడా చూడొచ్చు, చాలా బ్యూటిఫుల్గా. ఫోర్ట్ పెద్ద ఏముండదు కానీ వాటర్ ఫాల్స్లో ట్రెక్ చేసే ఎక్స్పీరియన్స్ మాత్రం అద్భుతంగా ఉంటుంది. ఇలాంటి మోర్ కంటెంట్ కోసం వెంటనే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.